গ্রামো আমার ফুড়ি নিবার দায়। চাচি কিতার দায়? লউন এক জিন্নাত পাখি রে বাবা, সাগরো দেওয়া লাগে, আমার ফুড়ি আর বাঁচতো নায়। চাচি, কে মারে? জিন্নাতে। হাফিজর জানা আছে, তান হুজুরে পড়াইয়া দিছে, যে ঘরর মাঝে সূরা বাকারা তিলাওয়াত অইয়া যায়, ই ঘরর মাঝে জিন্নাত কিতা শয়তানও থাকা সম্ভব নায়। চাচি, চিন্তার কুনু বিষয় নাই, আমারে দিবায় আফার সঙ্গী বানাইয়া, যা করে আল্লায়। এখন তো গ্রাম সরকার আইছে, মন্ত্রী মিনিস্টার আইছে, "এ বাচ্চা, তুমি কিতা?" বুলে, "আমি তো না গেলে অইতো নায়, আফারে কে মারে অখান দেখবার দায়।" বুলে, "বাবা, ইনো যে যায় রে বাবা, ফিরিয়া আইতো নায়, তুমি মরিও না, মেয়ে মরবো, তুমিও মরবায়, ইনো আমরা হকলটা বা ইনো অসহায়।" বুলে, "আমার মরার কুনু দরকার আছে? আমি আর বাঁচার দরকার নাই। যে আফায় আমারে অতখানি খাবাইলো, আর অউ আফা মরি যিবো, আমি দেখতাম নায়। আমি বাঁচি কিবা মরি, তুরা আমার জিম্মায় নাই, দয়া করি আফার লগে আমারে দিবায়।"